สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน สบายดีคือเก่าพี่น้อง คือเก่าอีกแล้วมื้อนี้ น้องเอ้ย พบพ้อกันกับช่องไอรินคือเก่าพี่น้อง หลายมื้อหลายเว็นแล้วบ่ได้ถ่ายคลิปลงคลิปนะพี่น้อง ความใหญ่เนาะ 2 4 6 8 10 12 14 16 18 20 20 ต้น 20 ต้นนี่พี่น้อง กว่าเฮือนนั้นพวกเฮาไปเฮ็ดเด้ 20 ต้นนะ เฮือนเฮาไปเฮ็ดนะ 20 ต้นเนาะ เฮือนโมเดิร์นนั่น ในใกล้บ้าน 20 ต้นนี่ นี่มีแต่เสาไม้แดงพี่น้องเอ้ย เสาไม้แดงใหญ่ๆ เลย 20 ต้น เอากำลังเชื่อมเหล็กใส่สีหน้ามันเนาะ ไว้ยิงสีหน้าพี่น้องเอ้ย ใกล้จะสำเร็จแล้ว ใกล้สิได้มุงแล้วพี่น้องเอ้ย หลังบักใหญ่เลยพี่น้อง ใหญ่กว่า ใหญ่กว่าเฮือนโมเดิร์นนั่น แม่เฒ่าตุ้มมานะพี่น้อง เฮือนนั่นสาวหยังได้ ผู้เอาอันผัวจีนน่ะนะ ผู้เอาผัวจีนน่ะ ผู้เฮาไปเฮ็ดนะพี่น้อง ใหญ่กว่าหลัง ใหญ่กว่าหลังนี่อีกพี่น้อง อันนี้ก็ 20 ต้นคือกันครับ 2 4 2 4 1 2 3 4 4 4 16 20 ต้นคือกัน เป็นหลังน้อย บ้านนี้ 20 ต้น ทางหลังใหญ่นะพี่น้อง หลังน้อยตอนนั้นนั่น ค่าขึ้นโครงมุงหลังคานั้น 200,000 พี่น้องเอ้ย เฉพาะ อันนี้เฮามาขึ้นโครงเนาะ หลังบักใหญ่ บ่ได้พอแสน มาเดือนหนึ่งอะพี่น้อง เฉลี่ยแล้วก็ได้เงินคนละ 12,000 โอ้ย มันก็ลุบแล้วนั่นนี่ เฉลี่ยแล้วได้เงินผู้ละ 12,000 เมื่อสุดก่อนนะก็ได้เงินจักพัน ได้เงิน ได้เงิน 6,000 ใส่หนี้ค่ารถก็พันหนึ่ง ก็เหลือห้า ไปหาหมออีกพันปลายพี่น้อง เหลือสี่ ใส่หนี้เขา 2,000 เนาะ ใส่หนี้เขา 2,000 ก็เหลือสี่ หาหมออีกก็เหลือสาม ไปหาหมอก็เหลือสาม ซื้อนมให้ลูกให้เต้าเบิด บัดสิมาก็ได้ยืมเขามาอีก อันนี้ช่างเพิ่นกำลัง ช่างเพิ่นกำลังสิมาวัดแทกโครงหลังคาเนาะ ว่าสิเบิดเท่าใด สังกะสีสิเบิดส่ำใด สังกะสีสิเบิดจักหมื่นจักแสนเนาะ งบประมาณนะ งบประมาณสิเบิดจักหมื่น อันนี้คือช่างอันนั่นน่ะเนาะ เจ้าของโรงงานบ่จ๊ะ เจ้าของโรงงาน SNK จ้ะ เรียบร้อยพี่น้อง ฮะ อ้าว เบอร์ใกล้กัน ให้เราจดไว้ให้เฮ้ย แท็กแล้วแหละแม่นนี่ มันมีจักรุ่นสังกะสีนี่ ของแท้กับของเทียม กาหยังของแท้น่ะ จิงโจ้ เออ เออ ตัวนี้ ซุมนี้เด้อจ้ะ กาหยังอันนี้ เออ ของเทียม เออ ของจิงโจ้มันก็หนาแม่นบ่ เออ เมตรละจิงโจ้นี่ โอ้ เนาะ เบิดอยู่ประมาณแสนเนาะ คิดว่า คันจิงโจ้นี่แสนปลายเลยแหละ เออ แสนกว่า คันจิงธรรมดา ธรรมดาก็ยังสิแสนอยู่ เออ จิงธรรมดาอยู่เลย เหยียบแสนเลยแหละนี่ บ่แม่นมันสิน้อยๆ เนาะ โอ้ย โอ้ย ศอกหนึ่งเท่าไหร่หา 13 เมตร 80 ถืกจักแผ่นบาดนี่ ข้างหนึ่ง ถืกจักแผ่น คำนวณออกมา เพิ่นยังคำนวณบ่ เหลี่ยมหลายอันนี้มันรัดต้องจำเหลี่ยมต้องจำมุมลงแล้วมันบ่เสริมมันน่ะมัน มา เอามียังไง มา มา ใส่กับข้าวกันเอาให้ใส่ไว้ หิวเลยได้เที่ยง เที่ยงแล้วได้ เบิ่งแหน่ เขาว่าหั่น ลุงปั่น หมอกเดียว 50,000 ก็ยังบ่เฮ็ด พี่น้องสบายดีพ่อแม่พี่น้อง มื้อนี้ก็มีพะโล้ พะโล้ มื้อนี้นี่ รีวิวให้เบิ่งนี่ พะโล้บ่นี่ พะโล้ ไข่สองหน่วย มะเขือพวงพี่น้องนี่ หมากแข้ง มีหยังมากินนะ แกะเบิ่งดูมื้อนี้ อาหารการกินเฮาแต่ละมื้อนะ บ่ได้รีวิวดนนะเด้ นี่ก็มีหยังหลายยังไง บ่ได้รีวิวดนแล้ว การอยู่การกินเฮา อันนี้ผู้ส่งอันเครือต้นมากินนี่ก็กินคู่มื้อ เป็นแนวใด โต๊ดแตกโต๊ดแตนบ่ ระบายลมว่าซั่น ข้อยกินคือว่านอนก็บ่ได้ โต๊ดอูดกันอยู่ซั่น เป็นไรของนอนอยู่นอก เออ พี่น้อง อันนี้ก็ซุปหน่อไม้นะพี่น้อง ซุปหน่อไม้คือเป็นน้ำแท้บัดนี้ บ่แม่นมันบูดแต่บ่จัก โอ้ ของมักพี่น้อง แกงหวายพี่น้อง โอ้โห อาหารโปรดพี่น้องเอ้ย อันนี้ปลา อาหารทะเล อาหารทะเลพี่น้อง อาหารทะเล เข้าสี คือว่า อาหารทะเลนะพี่น้อง มื้อนี้ก็มีสามอย่างนะพี่น้อง เมนูพิสดาร แซ่บลืมผัวนัวลืมกิ๊กนะพี่น้องเอ้ย นี่มาเด้อ เผาแกะ เผาแกะ แล้วก็บ่ลืมผัวลืมกิ๊กนี่ แต่ว่ามันเอาเรื่องกันอยู่นะ มันขนาดนี้อยู่นะ อีได้อันผู้บ่าวน้อยไปนอนนะบ่ ยังเว้นอันปากเซ่นะบ่ แล้วคนใช่นะ คนปากเซ ผัวเอาออกไปจากห้องไปสองคืนหนึ่งคน อ้าว ผิดกัน ผัวไปเนาะ ผัวอันนี้ปลา มันอยาก มันก็เอามานอนตัว เอาผู้บ่าวที่นอนมา เออ ความผิดมันก็อยู่ในอีกผู้หญิงเอาเข้ามาแล้ว อ้าว บ่ผิดเด้ผู้หญิง ผิดนำผัวแล้ว ผัวหักหนีปลา นี่ผิดนำฝั่งนี้ แต่ว่าเอาผู้ชายมาก่อนนี่ก็คือว่าเป็นผู้หญิงเป็นคนผิด อะไร ผิดแล้ว บ่ผิดผู้หญิง ผิดแล้ว ผัวนั่นแหละผิด เออ เจ้าหักหนีเนาะ ข้อยก็เอาผู้ใหม่มา เอา ผัวไปเฮ็ดให้เมีย มันก็หาผัวไปเฮ็ดให้ เออ ไปเฮ็ดน้อยๆเด้ โอ้ ไปเด้อ น้ำไผนี่ จัก เขาเฮ็ดแล้วก็หาเฮ็ดผู้ใหม่ให้ยากสิ น่ะ ไปโชว์ เออ เออทางเด้อแนะนำว่า เอาลูกแนะนำให้นี่ ผู้สาวน้อยอยู่แม่หมู่นางนำหมู่ ลุงปั่นกับ ลุงปั่นกับเมียโทรมาซะเมื่อคืนนี่ เงินสิออกกะเด้ เออ เออ พอตัวได้เด้ เงินสิออกกะเด้ โอ้ ไข่ ไข่ แม่มันบูดแล้วอันนั่นน่ะนะ แกงหวายนี่ นี่ ซุป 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 ซุปหน่อนะ เสื้อถ้วยนะ ไข่กับเสื้อถ้วยอันนะ มาแห้งกับเอาเสื้อทงอย่างนั่น ข่ก็ใส่ถ้วย ปลาก็ใส่ถ้วยนะ เสียแต่บ่มีน้ำแข็งเด้ มีน้ำแข็งอยู่ บ่มีปอกมาให้เนาะ คือไง บ่ทันได้ปอกได้นี่ บ่ทันได้ปอกเลย เห็นไหม บ่ปอก น้ำแข็งก็ลงแต่หม่องลง โอ้ย บ่เอามาลงให้ เคยลงอยู่ก็ยังถ่าให้บอกอยู่บ่ คันว่าเฮาบ่อยู่ยังพอว่า ก็ได้เงิน ละ อยากให้ร้านค้าอยู่ใกล้เด้ สิไปซื้อมาจักห้าสอบโลด บ่ คือยากแต่น้ำแข็ง อาจารย์บ่ต้องซื้อมัน มันบ่ส่งให้ บ่ต้องซื้อของมันอาจารย์ มา มาพี่น้อง ลงมือได้พี่น้องเอ้ย แซ่บ ไปล้างมือแล้ว ลงมือได้ โอ้ย ตกครับ โธ่เนาะ โอ้ เกรดเอนี่จิงโจ้เนาะ บลูสโคปบ่ได้ถามเนาะ บลูสโคปมีบ่ ฮะ บ่ได้ถามเขามีบลูสโคปบ่ ยี่ห้อแพง บลูสโคป เออ ยี่ห้อดีได้ เอ้า มันมี จิงโจ้ จิงโจ้ แล้วก็ บลูสโคป บ่ธรรมดาก็คันเฮาเอาน้ำมันก็ดีคือกันนะ บ่แม่นบ่ กะสีมันสิทนทานกว่ากัน เรื่องสี เรื่องสีบ่ เออ อันนั้น เกรดสี จิงโจ้นี่จั่งใด๋ก็สีตายนี่ บ่แม่นจิงโจ้อันนี้ ธรรมดา นี่ ไม้พายมาดิอาจารย์ ไม้พายมา เชิญ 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 ไม้พาย เออ โอ้โห นี่แหละ ไม้พายก็บ่ถือ ไม่ โอ้ เป็นปึก เป็นปึก